హైమండ్ డార్పు గారిని మరి ఈ ఆదిలాబాద్ జిల్లాకు పంపించడం జరిగింది. అక్కడ జల్ జంగల్ జమీన్ కొరకు ఎందుకు కొమరం భీం పోరాటం చేస్తున్నాడు? నిజంగానే ఆదివాసులు చాలా అభివృద్ధిలో ఆమడ దూరంలో ఉన్నారా? మరి ఎందుకు పోరాటం చేస్తున్నారు? జల్ జంగల్ జమీన్ అనేటువంటిది ఆదివాసులకు ముఖ్యమైనటువంటిది అనేటువంటి విషయాన్ని తెలుసుకొని రావాలనేసి మానవ శాస్త్ర పరిణామవేత్త హైమండ్ డార్పు గారిని ఇక్కడికి పంపించడం జరిగింది. అప్పుడు హైమండ్ డార్పు గారు ఈ ప్రాంతం అంతా కూడా తిరిగి చూడడం జరిగింది, ఆదివాసీ ప్రాంతాలంతా కూడా. అప్పుడు ఈ ఆదివాసీ ప్రాంతాల్లో నిజంగానే ఆదివాసులు పూర్తిగా వెనుకబడి ఉన్నారు, వీళ్ళకి జల్ జంగల్ జమీను తప్పకుండా అవసరం ఉంది అనేసి ప్రత్యేకమైనటువంటి చట్టాలు తీసుకురావాలి వీళ్ళ కొరకి అనేసి అప్పుడు కొన్ని పుస్తకాలు కూడా తను రాయడం జరిగింది. ఆ పుస్తకాల్లో ఈరోజు ఆ పుస్తకాలు రాసిన తర్వాతనే మరి ఇప్పుడున్నటువంటి ప్రభుత్వాలు అప్పుడున్నటువంటి ప్రభుత్వాలు కూడా మరి చూసి మరి ప్రత్యేకమైనటువంటి చట్టాలు కూడా తీసుకురావడం జరిగింది ఆదివాసుల కొరకు. ఎందుకంటే ఆదివాసులు పూర్తిగా ఈ సమాజానికి పూర్తిగా భిన్నంగా వాళ్ళ సంస్కృతి సాంప్రదాయాలు ఆచార వ్యవహారాలు కూడా పూర్తిగా భిన్నంగా ఉన్నాయి. మరి వాళ్ళు అభివృద్ధికి ఆమడ దూరంలో ఉన్నారు కాబట్టి వీళ్ళను మిగతా ప్రజలతో సమానంగా వాళ్ళు ఎదగాలి అంటే, అభివృద్ధి చెందాలి అంటే ప్రత్యేకమైనటువంటి చట్టాలు తీసుకురావాలి, అప్పుడే వాళ్ళు అభివృద్ధి చెందుతారనేటువంటి విషయాన్ని కూడా హైమండ్ డార్పు రాసినటువంటి పుస్తకాల ద్వారానే మరి ఈరోజు ఈ చట్టాలు వచ్చినాయంటే హైమండ్ డార్పు తీసుకొచ్చినటువంటి విషయాన్ని మేము చెప్తున్నాం. ఎందుకంటే ఆనాటి పోరాటాన్ని కూడా గుర్తు చేసి, ఆనాటి పోరాటం ఏ విధంగా కొమరం భీం పోరాటం చేశారు, దేని కొరకు పోరాటం చేశారనేటువంటి విషయాన్ని కూడా పుస్తక రూపంలో ముద్రణ చేశారు హైమండ్ డార్పు గారు. కాబట్టి ఇప్పుడున్నటువంటి ప్రభుత్వాలు వాటిని చూసి నిజంగానే అభివృద్ధికి ఆమడ దూరంలో ఉన్నారు కాబట్టి ఆదివాసులు వాళ్ళని అభివృద్ధి చెందాలనేసి చట్టాలు తీసుకురావడం జరిగింది. కానీ ఈరోజు చట్టాలు చాలా దుర్వినియోగం అయిపోయి ఆదివాసులకు అందనంత దూరంలో ఉన్నాయి కాబట్టి ఆ చట్టాలను మరి పకడ్బందీగా అమలు చేసేసి ఆదివాసుల అభివృద్ధి చూడవలసిన బాధ్యత ప్రభుత్వాలది ఉన్నదనేసి మేము ఆదివాసులుగా కోరుకుంటున్నాం. ముఖ్యంగా మా ఆదివాసులు విద్యకు చాలా దూరంలో ఉన్నారు కాబట్టి విద్యను అభివృద్ధి చేసే విధంగా ప్రభుత్వాలు చొరవ తీసుకోవాలి. అదేవిధంగా జోడేఘాటు అండ్ కేస్లాపూరు దర్బార్లు ఏ విధంగా అయితే ఏర్పాటు చేశారో ఇక్కడ కూడా మార్లావాయి గ్రామంలో, ఎందుకంటే హైమండ్ డార్పు ఈ ప్రపంచానికే వెలుగును చూయించాడనమాట. మా ఆదివాసీ పోరాటాల వెలుగును చూయించినటువంటి హైమండ్ డార్పు మరణించినటువంటి హైమండ్ డార్పు యొక్క వాళ్ళ యొక్క సమాధులు కూడా ఇక్కడే ఉన్నాయి. అతను నిజంగా ఈరోజు అక్కడి నుంచి బ్రిటిష్ వాళ్ళు పంపించినప్పటికీ ఆదివాసుల మీద ప్రేమతోటి ఆదివాసులతో అనుబంధం ఏర్పరచుకొని అతను వాళ్ళ భాష నేర్చుకొని ఇక్కడే ఉండి మరి ఆదివాసుల యొక్క స్థితిగతులను తెలుసుకోవడం అనేది చాలా గొప్ప విషయము. ఆదివాసులు తినేటువంటి తిండి, వాళ్ళు పండించేటువంటి పంటలు, వాళ్ళు కట్టుకునేటువంటి బట్టలు, మాట్లాడే భాష, వాళ్ళ సంస్కృతి, వాళ్ళ దేవతలు ఏంటి అనేటువంటి విషయాన్ని పూర్తిగా తను రాయడం అనేది జరిగింది పుస్తకాల్లో. అతను అప్పుడు మార్క్ అనేటువంటి తను కూడా తనతో పాటు ఉండి ఇక్కడ ఉన్నటువంటి వాళ్ళ సంస్కృతి సాంప్రదాయాల ఫోటోస్ కూడా ఇప్పటికీ ఉన్నాయంటే నిజంగా చాలా గొప్ప విషయము. కాబట్టి చదువు మీద ఎక్కువగా విద్యను అభివృద్ధి చేయాలనేటువంటిది మేము కోరుకుంటున్నాం. ఇక్కడ కూడా అధికారికంగా దర్బార్ను ఏర్పాటు చేస్తే బాగుండు అనేటువంటి విషయాన్ని కూడా ఆదివాసులు మేము కోరుకుంటున్నాం. ఉద్యోగం ట్రాన్స్ఫర్ వల్ల రావడం వల్ల ఒక 8 సంవత్సరాల పాటు ఇక్కడ ముఖ్యంగా గోండు కులం ఆదివాసీల సంస్కృతిలో దాని గురించి తెలుసుకుంటూ దాని గురించి అనేక కార్యక్రమాలు, కథలు, గాథలు, పాటలు చాలా విస్తృతంగా రికార్డు చేసే అవకాశం మాకు ఆకాశవాణి ఆదిలాబాద్లో కలిగింది. ఈ నెలలో నేను నా ఉద్యోగం అయిపోతున్నది, రిటైర్ అయిపోయి వెళ్ళబోతున్నాను. కానీ ఈ 8 సంవత్సరాల్లో ఆదిలాబాద్ ఆదివాసీ సమాజం వాళ్ళని చూస్తూ వాళ్ళతో కలుస్తూ నేను నేర్చుకున్న విషయాల గురించి, నేను పొందిన ఆనందం గురించి వాళ్లకు నేను ఎప్పుడు కృతజ్ఞుడై ఉంటాను. మీకందరికీ నా మనఃపూర్వక ధన్యవాదాలు. ఆకాశవాణి ఆదిలాబాద్లో మేము రికార్డు చేసిన కథలు, గాథలు భవిష్యత్తులో చాలా విలువైనవిగా ఈ సమాజానికి ఉండబోతాయి. వాటిని ఎవరైనా అధ్యయనం చేసి వాటి ఆధారంగా పరిశోధనలు చేసి పుస్తకాలు కూడా వెలువరించే వీలున్న పనిని మేము చేయగలిగినాము. ఇంతకుముందు ఒక సోదరి మాట్లాడుతున్నట్టు అధికారాలు, న్యాయం పొందడం, ఈ విషయాలు, ఈ పోరాటాలు జరుగుతూనే ఉండాలి. ఆధునిక కాలంతో పాటు గోండు సమాజం కూడా మార్పు చెందే అవసరం ఉంది, అది జరుగుతూ ఉంటుంది. అయినా కూడా మన తనం అనేది, మనం ఏమిటి అనేది, మన సంస్కృతి దానికి ఆధారం కాబట్టి, మన పురాణాలు, కథలు, ఆచారాలు ఆధారం కాబట్టి ఏ రకంగానైనా వాటిని నిలుపుకొని ముందుకు పోగలిగితేనే గోండు సమాజం యొక్క ప్రత్యేకత, విశిష్టత నిలుస్తుంది. ఆ పనిని
గోండు సమాజము చేయగలదు అనే నమ్మకం, దానికి ముఖ్యమైన ఆధారం హైమండార్ఫ్, తర్వాత మైకేల్ యార్క్, ఇతర చేసిన పని కారణంగానే అది సాధ్యమవుతున్నది. మాకెవరికి, మా సమాజాలకు ఈ అదృష్టం దక్కలేదు. హైమండార్ఫ్ గారు కానీ మైకేల్ యార్క్ గారు కానీ చేసినంత విస్తృతమైన పరిశోధన మా సమాజాల గురించి, మా సంస్కృతి గురించి ఎవరు చేయలేదు. ఇన్ని వేల ఫోటోలు, ఇంత మంచి సినిమాలు మీ సంస్కృతి గురించి చేసినవి 1940 నుంచి గోండులకు ఆ అదృష్టం దక్కింది. ఆ అదృష్టం దక్కింది కాబట్టి ఆ వారసత్వాన్ని రక్షించుకొని కొనసాగిస్తూ ఆధునిక కాలంలో కూడా కొనసాగే అవకాశం వాళ్ళకు ఉన్నది. మైకేల్ యార్క్ గారి ఇక్కడ ఆదిలాబాద్ సందర్శనం, ఆ సందర్భంగా ఆయన పుస్తకానికి అనువాదం వేదిక పాటగా తేవడం, ఆయన 1500 ఫోటోలు గోండు సమాజానికి వచ్చేలా చేయగలగటం, ఆయన బీబీసీ కోసం చేసిన డాక్యుమెంటరీని తెలుగు గోండీలో మళ్ళీ గోండు సమాజానికి అందించగలిగే అవకాశం నాకు దక్కినందుకు నన్ను నేను చాలా అదృష్టవంతుడిగా భావిస్తున్నాను. అందరికీ ధన్యవాదాలు చెప్తూ సెలవు తీసుకుంటున్నాను. నమస్కారం. ధన్యవాదాలు. ఆదివాసుల ఆత్మబంధువు ప్రొఫెసర్ హేమండ్రాప్ బేటీ ఎలిజబెత్ ఈరోజు మార్లవే గ్రామం జైనూర్ మండల్ కుమ్రంభీం జిల్లాలో 34వ వర్ధంతి సభ ఆదివాసీ సమాజం నుంచి, గ్రామస్తుల నుంచి ఏర్పాటు చేయడం జరిగింది. ఆ రోజు జల్ జంగల్ జమీన్ కోసం ప్రాణాలు అర్పించిన కుమ్రంభీం మరణానంతరం తర్వాత నైజాం ప్రభుత్వం, బ్రిటిష్ ప్రభుత్వాలు ఆ రోజు ఆదివాసుల స్థితిగతులు తెలుసుకోవడానికి ఉమ్మడి ఆదిలాబాద్ జిల్లా గోదావరి తీర ప్రాంతంలో ఆ రోజు వచ్చిన తర్వాత, ఆ రోజు అంతా ఆదివాసుల గూడలు తిరుగుతూ చివరికి మహాలవేకి వచ్చిన తర్వాత ఇక్కడ లచ్చు పటేలు స్థావరం ఇచ్చిన తర్వాత మహాలవేలో 12 సంవత్సరాల పాటు స్థిర నివాసం ఏర్పరచుకొని ఆదివాసుల స్థితిగతులను అధ్యయనం చేసిన మహామనిషి ప్రొఫెసర్ హేమండ్రాప్ బేటీ దంపతులు. ఆ సమైక్య ఆంధ్ర పాలనలో ఇలాంటి మహనీయులను గుర్తించాలని సర్కార్లు కొట్లాడి తెచ్చుకున్న తెలంగాణ రాష్ట్రంలో అయినా ఇలాంటి మహనీయుల వర్ధంతిని ప్రభుత్వ పరంగా జరపాలని మేము ఆదివాసులుగా డిమాండ్ చేస్తున్నాం. ఆ రోజు తన నివేదిక అప్పుడున్న ప్రభుత్వాలకు ఇచ్చిన హేమండ్రాప్ నివేదిక ప్రకారమే ఆదివాసులను అభివృద్ధి చేయాలని మేము కోరుకుంటున్నాం. ఏదైతే భూమి కావాలా, అడవి కావాలా, విద్య కావాలని ఒక నినాదంతో ఇచ్చిన నివేదిక ప్రకారమే ఆదివాసులను అభివృద్ధి చేయాలని ఆదివాసీ సమాజం నుంచి మేము కోరుకుంటున్నాం.